ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑުމެން ދެން މި އަޅުގަނޑުމެންގެ ބޯޑުގެ ޗެއާ އަދި ބޯޑުގެ މެމްބަރުން މިއަދުގެ އަޅުގަނޑުމެން ބޯޑު މީޓިން ނިންމާލާފަ އެމްޓީސީސީގެ މި މަސައްކަތް ބަލާލުމަށްޓަކާ އަޅުގަނޑުމެންގެ ޑައިރެކްޓަރސް އާ އެއްކޮށް މި އަނެއް ނިކުމެގެން އުޅޭ ހިނގާލުމެއް މި ހިނގާލުމަކީ. ދެން މީގަ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ މި ބޯޑުގެ ހުރިހާ މެމްބަރުންނާ އެއްކޮށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ. އެމްޓީސީސީގެ 45 ވަނަ މި އަހަރީ ދުވަހު ނުވަތަ މިހާ ދިގު ހިސްޓްރީއެއް އޮތް ގްރޭޓަ މާލޭ އޭރިއާގެ އެމްޓީސީސީން ހިންގާ އެންމެ ބޮޑު އެއް ޕްރޮޖެކްޓު މީ. އެހެންވީމަ މި ޕްރޮޖެކްޓު ފައްޓާގެން މި ހިސާބަށް މި ކޮމްޕްލީޓް ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ އަދި އެއް އަހަރުވެސް ނުވެ ވާނެ. އެހެންވެ އަޅުގަނޑުމެންގެ ބޯޑުގެ ހުރިހާ މެމްބަރުންނާ ހުރިހާ މުވައްޒަފުންގެ ވެސް ހަމަ އެހީތެރިކަމާ އެއްބާރުލުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މި ނިންމޭ ޕްރޮޖެކްޓެއް މި ޕްރޮޖެކްޓަކީ. އެހެންވީމަ ކްލައިންޓުގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ރިކުއެސްޓް އައިސް އޮތީ 20ތަ މުޅި މަގު ނިންމާ ދިނުމަށް. އެހެންވީމަ ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިދާ ސްޕީޑުގަ މަސައްކަތްކޮށްފަ މުޅި މަގު މި ޖުލައި 20އަށް ނިންމާ ގޮތަށް މިހާރު މަސައްކަތްތައް ތަރުތީބު ކުރެވިގެން މި ދަނީ. އެހެންވީމަ އެ ޓައިމްލައިން ތެރޭ ނިންމޭނެ ކަމުގެ މި ފުރިހަމަ ޔަގީންކަން އެބައޮތް. އެހެންވީމަ އެގޮތުން މިހާރު މުޅި މަގުގަ ތާރުއަޅާ ނިމިފަ މިހާރު މި އޮތީ. އެހެންވީމަ ދެން އަޅުގަނޑުމެން މި ހަދަނީ މިތަނުގަ ޕާކިންނާ އަދި ހަމަ އެއާއެއްކޮށް ގްރީން ކުރުމުގެ މަސައްކަތް މި ކުރަމުން ދަނީ. ދެން އިއްޒައްދީން ޖެޓީ ހިސާބުގަ ވެސް ކުރަންޖެހޭ ސައިޑްވޯކް ހެދުމުގެ މަސައްކަތްތައް އެ ދަނީ ކުރިއަށް. އެހެންވީމަ އެމްޓީސީސީން ކުރަންޖެހޭ މަސައްކަތް މި ޖުލައި 20އާ ހަމަޔަށް ނިންމޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް އިނގޭތޯ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން މިކަހަލަ ބޮޑު މަސައްކަތްތަކެއް ނިމިގެން މިދާ އިރު، ހާއްސަކޮށް މި މާލެއަކީ ވަރަށް ކާރުބާރު ބޮޑު، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ ރައްޔިތުން ވެސް އެކި އެކި ބޭނުންތަކުގަ އައިސް ގޮސް އުޅޭ ރަށަކަށް ވެފަ، މާލޭގަ މި ހާއްސަކޮށް މި އުތުރު ފަރާތުގެ މި ބޮޑުތަކުރުފާނު މަގު މި މަސައްކަތަށް ވަރަށް ގިނަ ދުވަސް ވަންދެން އަޅުގަނޑުމެން އާންމު ޓްރެފިކަށާ އާންމު ހިނގާ ބިނގާ އުޅުމަށް ބަންދުކޮށްލާ މި މަސައްކަތް މި ކުރީ. މި މުއްދަތުގެ ތެރޭގަ ހަމަ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ބޮޑެތި އެއްބާރުލުމާ އެހީތެރިކަން ލިބިފަ ވަނީ. އެކަން އަޅުގަނޑު ހަމަ ވަރަށް އަޅުގަނޑާ އަޅުގަނޑުމެންގެ ބޯޑުގެ ހުރިހާ މެމްބަރުން ވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގެ ސަބަބެއްކަމަށް ވެދާނެތޯ، މިސާލަކަށް އަޅުގަނޑުމެން ކުރިން ނިންމާފަ ހުރި ސެގްމަންޓްތަކުގަ އަޅުގަނޑުމެން ބުނެފަ ހުރި ޓައިމްލައިންއަށް ނިންމުމުގެ ސަބަބުން އެ ކޮންފިޑެންސް އަސްލު އޮތީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަމަ ރައްޔިތުން ވެސް ހަމަ ވަރަށް ކެތްތެރިކަމާއެއްކޮށް ބަލަހައްޓާގެން ތިބީ އެމްޓީސީސީގެ މި ޓައިމްލައިން ތެރޭ މި މަސައްކަތް ނިންމާލެވި. ދެން ރައްޔިތުންނަށް މާ ހިތްހަމަޖެހިލާން އާއިލާއާ ނުވަތަ ފްރެންޑްސްއާ އެއްކޮށް މަގުމަތީގަ ދުއްވާލާ ހިތްހަމަޖެހޭނެ ކަހަލަ ބޮޑު އަނެއް މި ތަނަވަސް މަގެއް ލިބިގެން މި ދަނީ. ދެން މި ޕްރޮޖެކްޓް މިހާ ހިސާބަށް ގެނެސްދިނުމުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރެއް މާލެ، ގްރޭޓާ މާލޭ އޭރިއާގަ މި އުމްރާނީ ތަރައްގީއަށް މިކުރާ މަސައްކަތްތަކުގަ މި މަގު ހެދުން އަދި ހާއްސަކޮށް މި މަގު އެމްޓީސީސީއަށް ހަވާލުކޮށްފަ މި ހިސާބަށް މި ގެނެސްދިނުމުގަ އެމްޓީސީސީއަށް ދެއްވި އެއްބާރުލުމާ އެހީތެރިކަމަށް ވެސް ފާހަގަކޮށް ރައީސަށް ހަމަ ވަރަށް ހާއްސަ ޝުކުރެއް އަޅުގަނޑާ އަދި ބޯޑު މެމްބަރުންގެ ފަރާތުން ވެސް ދަންނަވަން ބޭނުންވޭ އެމްޓީސީސީގެ ހުރިހާ މުވައްޒަފުން ހިމެނޭ ގޮތަށް. ދެން ހަމަ މި މަސައްކަތަކީ ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުރި މަސައްކަތަކަށް ވާތީ، އަބަދުވެސް މަސައްކަތުގެ ޕްރޮގްރެސް ކުރިއަށް ދިޔުމާ އަދި ކުރިއަށް ހުރި ކަންތައްތަކުގެ އެކި ކަހަލަ ގޮންޖެހުންތައް އައީމަ، މިނިސްޓަރާ މިނިސްޓަރުގެ ޓީމުގެ ފަރާތުން ދެއްވާ ލަފަޔާ އަދި ކަންކަން ނިންމުމުގެ އެމްޓީސީސީއަށް މަޑު ނުކޮށް ކުރިއަށް ދެވޭނެ ގޮތްތަކަކަށް ތަރުތީބު ކޮށްދެއްވާފަ ވާތީވެސް އެފަރާތްތަކަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. މީގަ އަޅުގަނޑުމެން ހަމަ އަދިވެސް ހަމަ ފާހަގަކޮށްލަން، މި އަސްލު އެމްޓީސީސީ އެކަނި މި މަސައްކަތް ކުރިޔަސް މީގެ ފަހަތުގަ ވަރަށް ގިނަ ކުންފުނިތަކުގެ އެހީތެރިކަން ލިބިފައި. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުމޭ ހަމަ އެޗްޑީސީން ވެސް މި މަގު އަނެއް ބެކްފިލިންއަށް ބޭނުންވާ ހުރިހާ ވެއްޔެއް ހޯދާ ގެނެސްދިނުމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާފަ ވަނީ. އެމްޑަބްލިއުއެސްސީ މުޅި މަގުގަ މި ފާހަނާ ނިޒާމާ ނުވަތަ މިކަންތައްތަކު ބޭނުންވާ ޕައިޕްލައިން ޓައިމަށް ނިންމަދިނުން. ދެން ހަމަ އެޗްޑީސީގެ އިތުރަށް ސްޓެލްކޯވެސް އަދި ވެމްކޯވެސް އަދި އެސްޓީއޯގެ ފަރާތުން ވެސް ވަރަށް ބޮޑެތި އެހީތެރިކަމާ އެއްބާރުލުން ލިބުނީ. ދެން މި ނިމިގެން ދިޔައީމަ، މަގު ހުޅުވިގެން ދިޔައީމަ، އެ ފަރާތްތަކަކީ ވެސް ނުވަތަ އެ ކުންފުނިތަކަކީ ވެސް ޑޭ ޓު ޑޭ އޮޕަރޭޝަންގަ، މިސާލަކަށް އެސްޓީއޯއަކީ ވެސް ވަރަށް ހެވީ ވެހިކަލްތަކާ އެއްޗިހި ދުއްވާ ބައެއް. މަގު ލިބިގެން ދާނެ އެމްޓީސީސީގެ އިތުރަށް އެހެން ކުންފުނިތަކަށް ވެސް. އެއީ ވެސް ހަމަ އަޅުގަނޑުމެންނަށް މި ހޯދުނީ ހަމަ ބޮޑު ކުރިއެރުމެއްކަމަށް ފާހަގަކުރަން. އެހެންވެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ.